హలో హాయ్ అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ సబిహా కుకింగ్ అండ్ బ్లాగ్స్. ఈరోజు ఈవినింగ్ మా ఇంట్లో అయితే బయట అయితే ఫుల్గా వర్షం అయితే పడుతుంది. ఇంకా ఇంట్లో అయితే చేపలు అయితే ఉన్నాయన్నమాట. ఇంకా అలా వేడి వేడి నూనెలు అయితే చేపలను వేసేసి బాగా ఫ్రై అయితే చేసుకున్నాము. ఇంకా పిల్లలు వచ్చేసరికి అయితే ఈ చేపలను అయితే బాగా ఫ్రై అయితే చేసి పెట్టేశాను అనమాట. బాగా చేపలు అయితే వేగిన తర్వాత పైన అయితే కొంచెం ధనియా మసాలా, దాంట్లో ఉప్పు కారం వేసేసి ఆ మసాలాను బాగా వేగిన చేపల మీద, వేడి వేడి చేపల మీద అయితే వేసుకొని తింటే టేస్ట్ అయితే చాలా బాగుంటుంది. మా పిల్లలకైతే ఇందులో వచ్చే పొడి అంటేనే చాలా ఇష్టం అండి వాళ్ళకి. అందుకే పొడి ఎక్కువ ఉండేలాగైతే నేనైతే మసాలా ప్రిపేర్ చేసుకుంటాను. ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.